สวัสดีจ้า ยายหนูแชนแนลมาอีกแล้วจ้าพี่น้องจ้านะคะ มื้อนี้ยายสิพาพี่พาน้องมาเฮ็ดไข่ชะอมทอดค่ะพี่น้อง ไข่ยายตอกไว้เรียบร้อยแล้วนะคะ ใส่ชะอมลงไปค่ะพี่น้อง โอ้ย หรือว่าผักขาบ้านเฮานี่แหละค่ะ ยอดงามงามค่ะ เด็ดเรียบร้อยแล้วนะคะ ไข่ชะอมทอดหรือว่าทอดไข่ชะอมนี่แหละค่ะ กินกับน้ำพริกกะปิก็ได้นะคะ แซ่บๆ ค่ะพี่น้อง มามาจ้ะ มื้อนี้ยายสิพาพี่พาน้องมาเฮ็ดไข่ทอดชะอมนะคะ กินกับน้ำพริกค่ะ น้ำพริกกะปิก็ได้ น้ำพริกปลาร้าก็ดีเด้อค่ะ กินกับข้าวสวย ข้าวเหนียวเฮาก็ได้ตามสะดวกค่ะพี่น้อง ของหากินง่ายบ้านเฮาค่ะ ยายพาพี่พาน้องมาเฮ็ดไข่ชะอมทอดนะคะ กินแซ่บกินนัวอยู่ในครัวยายคือเก่าค่ะพี่น้อง อยากหยังก็เฮ็ดกินค่ะนะคะ ยายก็ขอบคุณทุกกำลังแรงใจเด้อค่ะพี่น้องจ๋า ทุกคอมเมนต์ ทุกกดไลค์ กดแชร์ กดซับสไครบ์ แล้วก็กดกระดิ่ง กดติดตามนะคะ กดติดตามแล้วก็กดกระดิ่งให้ยายค่ะพี่น้อง เพื่อสิบ่ได้พลาดคลิปของยายนะคะ ขอบคุณเพื่อนเก่าเพื่อนใหม่นะคะ ที่มาเป็นกำลังแรงใจให้คือเก่าค่ะพี่น้องจ๋า คลิปนี้ยายก็พาพี่พาน้องมาทำไข่ทอดชะอมค่ะพี่น้องนะคะ ขอบคุณสำหรับการติดตามอีกทีหนึ่งค่ะพี่น้องจ๋านะคะ ขอบคุณค่ะ สวัสดีค่ะ